來看中國西南部最近一直上大雨，拜二重慶是閣落大雨，致使當地山區的城鎮幾若十棟厝倒去，其中一棟佇報河邊的建築是規棟予大水沖甲倒去。到拜二早起，重慶上無有15個人死亡，四個人下落不明。倒棟建築雄雄倒去，邊仔民眾驚甲喊出聲。另外一邊，消防人員共牢佇水內民眾救安安，慢慢徙到安全的所在。中國西南部地區連續落大雨，煞做大水，已經傳出嚴重災情。重慶山區的城鎮炮嶺鎮，禮拜二因為雨規工倒，那道路予大水淹去，閣有幾落十棟住宅倒去。大水來的時候呢，在7點過十幾分20分左右，都已經淹公路。在7點半的時候，整個這個水呢都已經到啊，這個公路上有啊1米多高了。好佳哉當地政府緊急撤離炮嶺鎮500外居民，才無重大死傷。毋過東北部的萬州區就無遐爾幸運，因為雨實在真大，萬州30外個鄉鎮予大水淹去，50棟厝攏倒去。雖然當局緊急撤離幾落萬人，毋過也是有民眾不幸死亡。到初五早起，萬州區已經有至少15人死亡，抑閣有四個人下落不明。差不多仝一時間，倚近中國的蒙古嘛咧做大水。一向氣候誠凍的蒙古首都烏蘭巴托，這禮拜嘛罕見的落大雨，致使色勒伯河水位衝懸，大水共建築地下室攏淹去，行人佮車攏無法度走煞。 Ингээл би ажилдаа явах гэсэн чинь ингээл зам ингээд ингээд ус болоод бас явж чадахгүй байна. Тэгэл ажилдаа ажлын цаг бүр 3-аас эхэлдэг. Тэгээд ингээл яв гэсэн чинь өөр зам бас ингээд уустаа тэгэл хүмүүс ингээл явдаггүй явж болохгүй гэж хэлээд ингээл ажлаас хоцрогдоод жоох. 蒙古政府初五對沿岸地區的居民發布警戒，閣囤囥沙包來防止淹水。當地氣象單位指出，烏蘭巴托初時的降雨量已經打破過去60年來仝一時期的降雨紀錄，一定大雨會持續到拜六。公視新聞徐婉玲編譯。